พี่น้องเอ้ย แน่ เตยคักเตยแน่พี่น้อง ตะเว็นขึ้นบักสูงเลยครับ นั่นแต่ลงครับพี่น้องครับ แน่ ขอบคุณพี่น้องครับ เสร็จเรียบร้อยนะครับ ลงแล้ว นี่ ดนตรีลงพอดีครับ หลังเวทีนะครับ ที่สระแก้วนะครับ เมื่อคืนนี้เฮาเล่นเดิกหลายพี่น้องเอ้ย ก็เลย อันนี้เจ้าภาพไปเพิ่นแต่ อิหยังเขาเจ้าเอิ้น ขยายเวลาให้เพิ่นนะครับ บางทีล่ะพี่น้อง เบิ่งคนยังหลายปานใด ดนตรีลงแล้วนะครับ จารย์ลอยกันมาแต่เก็บของแล้ว อ้าว มาลอยเอาคลิปแต่เหิงอีกเนี่ย มาก่อนกันแล้วตัวนี้ เฮว เขาว่าแต่เก็บผ้า เก็บอันนี้แล้วกัน ว่าอันได้ยินแต่เสียงดนตรีลงก็เลยเอาว่าเพิ่นกันนะว่า เฮาแถมฮอดจักโมงก่อนนี่ 8 โมงครึ่ง 8 โมงครึ่ง ครับ 8 โมงครึ่งพี่น้องครับ แถมให้เพิ่น ชดเชย ชดเชย เพราะว่าเมื่อคืนเล่นเดิกอีหลีอยู่นะครับพี่น้องนะ เอ้า กะคือสิผ่านพ้นกันไป พ่อลุงตุ้ยแล้วครับผม สวัสดีครับ สวัสดีครับ ครับ ครับ เนาะ น็อกเอาท์เลยเมื่อคืนนี่ ครับ เอา จวด จวด เฮา เนี่ย อยู่ทางวัดเพิ่นก็สิมีหยังต่ออีกแล้วเนาะ แห่ มีบวชนาค มีหยังอีกเด้มื้อนี้นะครับ ทางวัดเพิ่น ป๊าดโธ่ อ่ะ อันนี้ก็สิเก็บเวทีเดินทางเฮา อุบลราชธานีนะครับ ก็จะเป็นค่ำคืนของวันพรุ่งนี้นะครับ สำหรับมื้อนี้เฮากะสิได้เดินทางเนาะ เก็บของเดินทางมื้อนี้นะครับ ไกลพี่น้องครับ สระแก้วอุบล แต่ว่าเราเล่นคืนของวันพรุ่งนี้ ไม่ใช่คืนนี้นะครับเนาะ มันก็เลยสิได้เวลาพักแน่นะครับ แล้วก็บ่ฟ้าวแน่นะครับ คันมาเล่นมื้อแลงนี่ โอ้โห คือสิไกลคักนะครับ วันนี้เราเดินทางนะครับ พรุ่งนี้เราถึงจะได้ทำการแสดงกันนะครับ ที่อุบลนะครับ พรุ่งนี้เราถึงจะได้ทำการแสดง แต่วันนี้เราเดินทางนะครับเนาะ เอ้า พ้อกันทางอุบลพุ้นละ มื้อแลง มื้ออื่นนะครับ จารย์ลอยก็สิพาน้องๆ คอยเดินทางไปเรื่อยนะครับ ออกจากนี่ก็สิไปเรื่อยๆ นะครับ ว่าสิไปแวะพักบ้านพระเอกเบลนะครับ ไปนอนพักอยู่หั่นนะครับ ไปนำบ่นี่ ว่าสิไปพักบ้านพระเอกเบลพุ้นแหล้ว ฮอดยามใดก็ยามนั้นแหล้ว ค่อยไปเรื่อย ว่าสิ ฮะ เอาแล้วแต่ แล้วแต่วินิจฉัยกันก่อน ไปนอนเล่นอยู่บ้านพระเอกเบลพุ้นละ มื้อแลง ไปบ้านไหน อ่อนสีวันนี้เด้ง เอาสัน เอาคือตามสะดวก จ้า ทีมงานเฮากะส่งกำลังใจให้นะครับ พากันเมื่อยหลายนะครับ 2 คืนแล้วนะครับ ที่เจอสถานการณ์แบบนี้นะครับ มาในรถคันที่มันมีปัญหาเนี่ย เพิ่นก็สิ คือสิซ่อมให้มันเป็นกิจลักษณะแล้วล่ะบัดนี้นะครับ เพราะว่าซ่อมแล้วมันก็เป็นบ่แล้วเนาะ ว่าหั่นเนาะ มันก็มาเป็นคือเก่าว่าซั่น เพิ่นว่า ก็เลยสิเร่งให้มันแล้วล่ะ ให้มันแล้ว ให้มันเสร็จสิ้น เพื่อจะได้เดินทางสะดวกสบายแน่นะครับ อาจจะมีคันอื่นมาแทนนะครับ รถคันนี้น่าจะเข้าอู่หลายวันอยู่นะครับ เพราะว่าอยากให้มันเสร็จ อยากให้มันบ่ให้มันมีปัญหาอีกนะครับพี่น้องเนาะ นะครับ รถคันที่ เอ้า มายังเนาะบัดนี้เนาะ ไปบ่นี่ พู้นน่ะ ไปนอนบ้านพระเอกเบลพู้น ค่ำใสนอนหั่น แต่ว่าไปเรื่อยๆ เนาะ ง่วงนอนใสเฮาก็จั่งนอนหั่น บรรยากาศหลังฮ้านหลังเวที นะครับ เอ้า สวัสดีครับ นางเอกหนูบน สวัสดีครับ นางเอกหนูบนครับ สวัสดีครับ เพิ่นเป็นไดครับ ฮะ เอาติว เฮ้ย หวง หวงเจ้าของก็มี หวงเจ้าของก็มี เออ เบิดโทรเบิ่งถ่ายรูปไปกันนะ เฮ็ดหน้าปกกันนะ ปาด ยามมื้อเช้าไหม นางเอกหนูบนเป็นจังไดครับ ตั้งแต่ลำแล้วนี่ครับ มื้อนี้เฮาเป็นจังได โอ้ เมื่อยบ่ โอ้ เมื่อยแฮงบ่ลูก โอ้ ติ เป็นจังได พ่อยกแม่ยกให้กำลังใจหลายบ่คะ หนูบน หลายแฮงค่ะ โอ้ ครับผม อันนี้บ่แม่นหนูบนธรรมดาครับนี่ หนูบนล่าง 100 คูณ 100 อันนี้เนาะ ครับผม ไปจังไร เออ ไปจังไหน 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 บ่ อันนี้สิไปเรื่อยๆ ง่วงนอนไสก็สิจอดหั่น คันบ่ง่วงก็สิยาวฮอดบ้านน้องเบลเลย เพราะว่าจะไปพักที่บ้านน้องเบล ตื่นมาแล้วก็ออกเดินทาง ถ้าเกิดเราไม่ง่วงนะ เราก็ถึงนู่นเลย เข้าสารคามก่อนเนาะ เพราะว่าค่ำนี้ก็น่าจะพักผ่อนกัน พรุ่งนี้ถึงจะเป็นวันงานนะครับพี่น้องเนาะ อุบลราชธานี อำเภอพิบูลมังสาหารนะครับ มื้ออื่นนะครับ ส่วนมื้อนี้ก็จะได้เดินทาง อ้าว โอเค บรรยากาศนะครับ บ๊ายบายหนูบน เอาหนูบนไปเสร็จละ ไปแล้วบ่หนูบน หนูบนตอน หนูบนหยังคือเป็นจังซั่น อ้าว สวัสดีครับ อาจารย์ซ้อ เกษตรแก่กินได้แต่ใน เกษตรอ่อนกินได้แต่ในเทิงเปียก ครับ บ่มีเสียงแล้วล่ะครับ บ่ได้ลำต่อแล้ว เอา ครับ มื้อนี้ได้พักผ่อน เออ คือเฮาสิไปอุบลต่อ เออ แต่มื้อนี้ก็ ฮู้แล้ว พักผ่อน เออ เออ ยังเนี่ย ไอ้ลูกหลาน โอ้ นี่บอกเขาเจ้าเอิ้นไม้ตีน ไม่เท่า โอ้ ไม้เท้า เท้ากับตีนอันเดียวกันวะ ลูกหลานสุขุมทุกคน เอา เอา เดินทางปลอดภัย จ้า เออ เออ คือว่าละ ง่วงก็จอดนอน เออ บ่ขับบ่ฝืน ง่วงก็จอดนอน คันเงียนเด้ครับ เงียนก็ไป โอ้ย รีสอร์ท เออ เออ คันเงียนก็ปรึกษาพระเอกต่อโชค แม่ เอา ง่วงเลย เอา คือว่าล่ะเนาะ พ่อใหญ่ สู้ๆ พ่อใหญ่ลำสอดแจ้งเนาะมื้อนี้เนาะ สอดแจ้ง เออ บ่ได้เอางัวออกล่ามบ่ บ่ โอ้ย ยังจักตัวงัวนั่น หกตัว ได้กินน้องไปปีนี่ ได้กินสองตัว น้องเมียน่ะแม่ได้กินไป น้องเมีย เมียสิฆ่าเอา น้องเมีย น้องเมียกินบ่ได้ บ่ มันไปทหาร โอ้ย โอ้ย โอ้ กูสิเว้ากันไหนวะติ กันว่าอีกมื้อนึงก็บวชอยู่ โอ้ย น้องเมียเป็นตัวเถิก บ่ได้เป็นตัวแม่คือหมู่ดอก เบิดคำสิเว้าเลยเนาะพ่อใหญ่เนาะ คำสิเว้า โอ้ย โอ้ย ที่นี่ป้าน้อยอยู่ 20 บาท แน่ อย่าไปบอกเพิ่นติล่ะ เพิ่นเลยสิฮู้ เพิ่นจำได้อยู่ พุ่น นางเอก โอ้โห โอ้ย แดนเซอร์ตัวนั้นว่านางเอก ป๊าด แดนเซอร์วงนี่แม่ พุ่นน่ะ สู้ๆ ล่ะ สู้ เออ แดนเซอร์วงนี่แม่ ป๊าด พุ่นน่ะแม่ แดนเซอร์จังได๋มันคือมีแต่ผู้จบๆ งามๆ แต่บางทีแดนเซอร์แม่ เออ เออ พุ่นน่ะ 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 สี่ปั๊บปั๊บ ไป บ่ฟ้าว ง่วงใส่กันนอนหั่น ออกทางเดินกัน จ้ะ ออกทางเดินเนาะ ครับผม เดินทางไกล พี่เสก พี่เสกครับ สวัสดีครับผม ไม่ต้องห่วงฉัน เอาแม่หยังในคูรูอยู่นี่ แม่หยังในคูรูอยู่นี่ แดนเซอร์น้อย เออ โธ่ เอา สู้ไปอีหล่า สู้ไปเฮา ไป พี่น้อง บาดนี้ขออนุญาตคลิปนี้ก็สิเอาลงไว้ส่ำนี้ก่อนนะครับเนาะ เดี๋ยวเจอกันใหม่นะครับ งานหน้า มื้อแลงนะครับ ก็สิไปพักบ้านน้องเบล ส่วนพระเอกเต้อยู่ คันเพิ่นสิไปนำก็ไปนำกันเฮาเนาะ โอเคครับ คลิปนี้ขอบคุณหลายๆ พี่น้อง ไปแล้วครับ เดินทางแล้วครับ มื้อนี้ เวลาคักแน่ เต้ยล่า ฮอด 9 โมงเลยซ้ำว่า เนาะ เอา เคลื่อนให้เพิ่น เลื่อนให้เพิ่น นั่นล่ะ เพราะว่าเฮาก็แถมให้เพิ่น หรือว่าเลทให้เพิ่น เพราะว่าเฮาเล่นดึกนะครับ เอา โอเค ค่าเงินเจ้าภาพนะครับ จ้ะ กำลังใจคือเก่าเด้อพี่น้องเด้อ อย่าลืมนะครับเด้อ กำลังใจคือเก่าครับ ขนมจานลอยนะครับเด้อ เอา ขนมครับ ขนม น้องนิดเด้ ได้กินขนมแล้วเมื่อคืนจากพี่สาวโคราช เมื่อคืนบ่ได้แล้วเด้หั่น ขอบคุณครับ ไป บ๊ายบาย พ้อกันพี่น้อง